స్టేట్ నాకు మాత్రమే కాదు, ఐఎమ్ షూర్ మీ అందరికీ ఉండే ఉంటుంది. ఉందా కన్ఫ్యూజన్ ఉందా? ఉంది. ఆల్రెడీ ఇంతకుముందు కన్ఫ్యూజ్డ్ దేశీస్ ఎంతమంది ఉన్నారు అంటే చేతులు ఎత్తారు. అది అక్కడ ముఖ్యంగా బ్లాక్ షర్ట్ అబ్బాయి. వస్తున్నా అక్కడికే వెళ్ళాలి మనం. పద. అసలు ఎవరెవరు ఎందుకు కన్ఫ్యూజన్ లో ఉన్నారు అనే సంగతి మాత్రం తెలుసుకోవాలి. ఇప్పుడు వచ్చేస్తున్నాం మీ దగ్గరికే. సో హేమంత్, సినిమాలో హీరో కన్ఫ్యూజ్ సరే, నేను ఫస్ట్ వెళ్ళాలి, నువ్వు అటెళ్ళు, నేను చూసుకుంటా. ఓకే ఓకే, ఇక్కడ ఎవరమ్మా నాకు చెయ్యిపోయింది? వస్తున్నా. హలో అండి, దా ఇట్రా. అదేంటి కెమెరా అటువైపు వెళ్ళింది? నేను ఇక్కడ, కెమెరా ఇటువైపు వచ్చింది. ఓకే. అచ్చా, మీ పేరేంటి? లోకేష్. ఓకే, కాదు లోకేష్, నేను దేనికి కన్ఫ్యూజ్డ్ 100 ఉన్నాయి, కానీ నువ్వు దేనికి కన్ఫ్యూజ్ చెప్పు. దేనికి లేదు కన్ఫ్యూజ్ అస్సలు. ఫ్యాన్ ఆఫ్ అల్లు అర్జున్. అది క్లారిటీ అన్న, కన్ఫ్యూజన్ చెప్పు. కన్ఫ్యూజ్ అంటే అస్సలు కన్ఫ్యూజ్ ఏం లేదా? ఓహో, నిజంగా భలే ఉన్నాడు ఈ కుర్రాడు. ఈ ఏజ్ లో కన్ఫ్యూజన్ లేకపోవడం అనేది. ఓకే, ఇక్కడ నేను ఇంకొకటి పడతాను. వింధ్య, నువ్వు గో అనేసి. అంటే నువ్వు అక్కడ ఒకరిని పట్టే లోపల ఇక్కడ చాలా మంది కూర్చుని ఉన్నారు ఈ టేబుల్లో. అడిగి చూద్దాం. ఈయన మరి దాక్కుంటున్నారు కాబట్టి ఫస్ట్ ఈయన్ని అడగాలి కదా. ఓకే, సందడి నార్మల్గా లేదు ఇక్కడ. సో మీరు ఎందుకు కన్ఫ్యూజ్ అవుతుంటారు రెగ్యులర్గా? ఇలాంటి కన్ఫ్యూజన్ క్వశ్చన్స్ అడిగినప్పుడు కన్ఫ్యూజ్ అవుతూ ఉంటాను. అబ్బా, సూపర్ ఆన్సర్ పడింది అలా టాప్ మనీ. అందుకనే ఇక్కడ చూపించారు కదా మీరు ఇంకా సూపరు. ఓకే, సరే చెప్పండి. బేసికలీ అమెరికాకి వెళ్ళి వచ్చేవాళ్ళు ఇక్కడ అబ్బా ఇది ప్రాబ్లంగా ఉంది, అది ప్రాబ్లంగా ఉంది అని చాలా కంప్లైంట్స్ ఇస్తూ ఉంటారు. ఇది రెగ్యులర్గా మనం చూస్తూ ఉంటాం. అమెరికానే కాదు, వేరే ఎక్కడికి వెళ్ళినా. అలాంటి కంప్లైంట్స్ ఏమైనా మీరు చూసారా ఈ మధ్యకాలంలో? వెళ్ళొచ్చిన వాళ్ళు ఇచ్చిన కంప్లైంట్స్. సరే, పోనీ దేనికి కన్ఫ్యూజ్ అవుతుంటారు? ఓకే, అదేదో బాగుంది, ఇప్పుడు చెప్పు. అంటే ఇక్కడ ఒక దీని పేరు వెంకటేష్, పెళ్లి సెట్ అయింది, ఇప్పుడు పెళ్లి చేసుకోవాలా లేదని కన్ఫ్యూజ్ అవుతున్నాడు. ఓహో, మొత్తానికి అర్థమైంది ఏంటంటే ఇక్కడ పెళ్లి కాని ప్రసాద్ అన్నమాట. పెళ్లి చేసుకోవాలా లేదా అని చెప్పి కన్ఫ్యూజన్లో ఉన్నారు. సో మీరు నా క్వశ్చన్లో కన్ఫ్యూజ్ అవ్వకుండా మీ ఫ్రెండ్కి కొంచెం క్లారిటీ ఇవ్వండి, సరిపోద్ది. మ్యాటర్ ఓవర్. సో ఓవర్ టు యూ హేమంత్. ఓకే, నా దగ్గర మాత్రం ఇక్కడ పెద్ద గ్యాంగే ఉంది. అందరు చూస్తున్నారు, హాయ్ చెప్పండి వాళ్ళకి. హాయ్ బన్నీ బాబు ఫ్యాన్స్ అందరికి హాయ్. సరే, నేను ఒక క్వశ్చన్ అడుగు. అంటే కన్ఫ్యూజన్ అనేది చాలా కామన్ గా అందరికి ఉంటది కదా. ఇప్పుడు మనకి ఇక్కడ టైటిలే ఉంది, ABCD, అమెరికన్ బార్న్ కన్ఫ్యూజ్డ్. సో నీ లైఫ్ లో నువ్వు దేని గురించి కన్ఫ్యూజ్ చెప్పు. నేను కొన్ని రోజులుగా దేని గురించి కన్ఫ్యూజ్ అవుతున్నానంటే, బన్నీ బాబు AA19 సినిమా ఎప్పుడు వస్తుందని పిచ్చి కన్ఫ్యూజన్లో ఉన్నా అన్న. మామూలు కన్ఫ్యూజన్ కాదు, అది బీభత్సమైన కన్ఫ్యూజన్లో ఉన్నా అన్న. లేదు, డోంట్ వరీ, ఆ క్లారిటీ వాళ్ళు ఇస్తారు. కానీ నీ లైఫ్ లో ఏం కన్ఫ్యూజన్స్ లేవా? అయితే ఉందన్న. ఏంటది? మా ఫ్రెండ్ గారికి పెళ్లి ఎప్పుడు వద్దని డౌట్ అన్న. కన్ఫ్యూజన్, పిచ్చి కన్ఫ్యూజన్. అవుతా లేదా కన్ఫ్యూజ్ అవ్వాలి, కానీ వేరే వాళ్ళ పెళ్లి నీకు ఎందుకే? ఇంకెవరు? మీ పేరేంటి? నా పేరు ఆనంద్ అన్న. ఆనంద్, ఇటు చూడు ఆనంద్. ఆనంద్ చెప్పు, నువ్వు దేని గురించి కన్ఫ్యూజ్డ్? ఇప్పుడు ఈవెంట్ అయిపోయిన తర్వాత బిర్యానీ తినాలా లేకపోతే వైట్ రైస్ తినాలా అని కన్ఫ్యూజన్లో ఉన్నా అన్న. ఇప్పుడు అనిపిస్తుంది నా లైఫ్ చాలా బెటర్ అని. సరే, వింధ్య ఇక్కడే ఉన్నాను. అంటే ఇప్పుడు దాకా అక్కడ యూత్ తో బాగా ఇంటరాక్ట్ అయ్యారు కదా, మరి పెద్దవాళ్ళు ఏ విషయంలో కన్ఫ్యూజ్డ్ గా ఉంటారు అడిగి తెలుసుకుందాం. అమ్మ నమస్తే, మీరు చెప్పండి, మీరు ఏ విషయంలో కన్ఫ్యూజ్డ్ గా ఉంటారు? కన్ఫ్యూజన్ అనేది ఏం లేదు, మామూలుగా ఫుల్ క్లారిటీ అంట. ఓకే, అక్కడ EEE చూసాం, ఇక్కడ కన్ఫ్యూజన్ కాకుండా C ఫర్ క్లారిటీ ఎక్కువగా కనిపిస్తుంది. మరి మీరు ఏ విషయంలో ఎక్కువగా కన్ఫ్యూజ్ అవుతుంటారు? నథింగ్. ఇక్కడ అందరూ శాంతమూర్తుల్లానే కనిపిస్తున్నారు. ఏ విషయంలో క్లారిటీ లేదు, అన్నిట్లో అంటే కన్ఫ్యూజన్ లేదు, ఇన్ఫాక్ట్ క్లారిటీ ఉందంట. ఓకే, ఇప్పుడు వీళ్ళతో మాట్లాడదాం. రెడీగా ఉన్నావు కదా అప్పటి నుంచి? ఓకే, చెప్పండి. మెన్ ఇన్ బ్లూ ఏ విషయంలో కన్ఫ్యూజ్డ్గా ఉంటారు మరి మీరు? నేనా అసలు యాక్చువల్లీ నాకు పెళ్ళైతే లేదని కన్ఫ్యూజ్ అవుతున్నా ఒక వైపుకి వెళ్ళి. ఇంకోటి, నేను హేమంత్ అన్న విషయంలో చిన్న కన్ఫ్యూజన్లో ఉన్నా. మా అన్నయ్యడి, ఎందుకంటే నేను 98.3లో స్టార్టింగ్ రైటర్గా చేసినప్పుడు అన్న అదే స్మార్ట్గా ఉన్నాడు, ఇప్పుడు కూడా అంతే స్మార్ట్గా ఉన్నాడు. ఆయన మహేష్ బాబు అంతే, అందం తగ్గదు. ఓకే, సో ఎస్, ఇప్పుడు మీరెందుకు కన్ఫ్యూజ్ స్టేట్లో ఉన్నారు? నేను ఫ్రెండ్స్ని కన్ఫ్యూజ్ చేశా, కానీ అమ్మాయిలు నన్ను కన్ఫ్యూజ్ చేస్తున్నారు. అమ్మాయిలు డోంట్ కన్ఫ్యూజ్ ద కన్ఫ్యూజన్ will confuse you. End of the day you will be remaining as confused.
ఓకే హేమంత్ దగ్గరికి వెళ్దాం, అక్కడ రెడీగా ఉన్నాడు. ఇందాక నన్ను ఎవరో ఇద్దరు కలిసి గట్టిగా తిట్టారు కదా, చూస్తున్నా అన్ని చూస్తున్నా. ఓకే, నాతో పాటు మీ పేరేంటి? రమేష్ నా పేరు. రమేష్. అగు మైక్ తీసుకో రమేష్. చెప్పు రమేష్, నువ్వు దేని గురించి కన్ఫ్యూజ్ చెప్పు. ఏం కంగారు పడు, అంతా మనోళ్ళే. లవ్ అంటేనే ఒక కన్ఫ్యూజన్. లవ్వే సెట్ అవ్వనప్పుడు ఇవన్నీ ఎందుకు? ఇప్పుడు ఏంటి నీకు లవ్ సెట్ అవ్వలేదని కన్ఫ్యూజనా? సెట్ అవ్వలేదనే కన్ఫ్యూజన్ అది. సగం అవుతుంది, సగం అవ్వదు. ఓహో, నాకు అర్థమైంది. ఇది ప్రేమ అంటది, ప్రేమ పెళ్ళి అంటే అంటది, ఇది, నువ్వో నాదో కాదో కన్ఫర్మ్ చేయట్లా. ఆ. నిజంగా పాపం డేంజరస్ కన్ఫ్యూజన్ ఇది. ఐ అండర్స్టాండ్. థ్యాంక్ యూ సో మచ్. మీ పేరేంటండి? రవికుమార్. ఓకే రవి, మీరు చెప్పండి దేని గురించి కన్ఫ్యూజ్డ్? ఈ ఫొటోస్ చూస్తుంటే స్లమ్ ఏరియాలో ఉన్నాడు. అసలు ఈ స్లమ్ ఏరియా నుంచి అమెరికాకి వెళ్తాడా వెళ్ళాడని ఒక కన్ఫ్యూజన్లో ఉన్నాను. ఓ మంచి క్వశ్చన్. ఓ పని చేద్దాం, శిరీష్ గారు వస్తారు కదా, వచ్చిన తర్వాత ఆయన్ని అడిగి ఆ క్లారిటీ తెచ్చుకుందాం, సరేనా? డన్. వింధ్య ఎక్కడ? ఇక్కడే ఉన్నాను. ఈసారి ఏబిసిడికి ఫుల్ ఫామ్ ఏంటో అడిగి తెలుసుకుందాం. అంటే అమెరికన్ బోర్న్ కన్ఫ్యూజ్ దేశీ అనేది మన అందరికీ తెలుసు, కానీ వెరైటీగా ఏమైనా చెప్తారేమో అడిగి తెలుసుకుందాం. జై బాబు చెప్పండి. ఓకే, సో ఏబిసిడి ఫుల్ ఫామ్ ఏం చెప్తారు? మనం చిన్నప్పుడు ఏబిసిడి నేర్చుకుంటేగా. దా ఇప్పుడు చెప్పండి. ఇప్పుడు దాకా చెప్తా అన్నారు కదా, ఏబిసిడి ఫుల్ ఫామ్ అంటే మైక్ పెట్టేవారికి మాట్లాడడం కొంచెం కన్ఫ్యూజ్డ్గా ఉంటుంది అనమాట. మైక్లో మాట్లాడాలంటేనే కన్ఫ్యూజన్ ఫీల్ అవుతుంటారు. వెరీ గుడ్, లవ్లీ. మీరెందుకు కన్ఫ్యూజన్ స్టేట్లో ఉంటారు? నా గర్ల్ ఫ్రెండ్ ఏదో సింక్ లేకుండా డీపీస్ చేంజ్ చేసేస్తుంది, అందుకే కన్ఫ్యూజన్. గర్ల్ ఫ్రెండ్ డీపీస్ చేంజ్ చేస్తే కన్ఫ్యూజన్ అంట. సరే, ఇక్కడ ఎంతమంది ఏబిసిడి ఫుల్ ఫామ్ సరికొత్తగా చెప్తారు? ఓకేనా, ఇటు వచ్చేయండి, మీరు ఇటు వచ్చేయండి ప్లీజ్. ఓకే, సో చెప్పండి ఏబిసిడి ఫుల్ ఫామ్ ఏంటి? ఏబిసిడి ఫుల్ ఫామ్ అంటే మనకి మామూలుగా పవర్ స్టార్